జినుస్వర్ల్డ్ ఈరోజు నేను ఒక వెరైటీ రెసిపీ తయారు చేయబోతున్నాను. ఈ యొక్క రెసిపీ ఏంటంటే బర్డ్స్ ఐ బీట్రూట్ ఫిష్ ఫ్రై. బర్డ్స్ ఐ చిల్లీ ఏంటంటే బర్డ్స్ ఐ చిల్లీ కేరళలో ఎక్కువ వాడతారు. అదంటే చాలా స్పైసీగా ఉన్న ఒక చిల్లీ అండి. మీకు అది దొరకకపోతే మీకు నార్మల్ చిల్లీతో ఈ యొక్క రెసిపీ చేయొచ్చు. ఈరోజు నేను చేయబోయేది కేరళ స్పెషల్ ఒక కారంగా ఉన్న చిల్లీతో ఫిష్ ఫ్రై చేయబోతున్నాను. అదండి బర్డ్స్ ఐ చిల్లీ బీట్రూట్ ఫిష్ ఫ్రై. అది ఎలా తయారు చేయాలో దానికి కావాల్సిన పదార్థాలు ఏంటో చూద్దాం. ఇప్పుడు రెసిపీ కోసం పచ్చి మిరియాలు మా గార్డెన్ నుంచి కొయ్యబోతున్నాను. మీ దగ్గర పచ్చి లేకపోతే ఎండ పెప్పర్ డ్రై పెప్పర్ యూస్ చేయొచ్చు. ఇప్పుడు నెక్స్ట్ మన మెయిన్ ఇంగ్రీడియంట్ బర్డ్స్ ఐ చిల్లీ. ఇది వైట్ గ్రీన్ అలాగే 2 కలర్స్ ఉంటుంది. మీ దగ్గర ఇది లేకపోతే మామూలు గ్రీన్ చిల్లీ యూస్ చేయొచ్చు. ఈరోజు మనం చేయబోయే రెసిపీ చిల్లీ బీట్రూట్ ఫిష్ ఫ్రై. దానికి నేను ఇక్కడ ఒక ఫుల్ ఫిష్ తీసుకున్నాను. ఇది బాగా క్లీన్ చేసి లోపల అలాగే బయట కూడా మంచిగా క్లీన్ చేసి నేను దానిలో వినిగర్ అలాగే సాల్ట్ వేసి నీట్గా క్లీన్ చేసుకున్నాను. ఇప్పుడు దీన్ని చిన్న చిన్న కట్స్ ఇవ్వాలి. ఇప్పుడు మనం ఒక సైడ్ కట్ చేసుకున్నాము. నెక్స్ట్ సైడ్ కూడా మనం కట్ చేసుకోవాలి. ఇలా కట్ చేసేటప్పుడు ఏంటంటే మసాలాలు వేసేటప్పుడు బాగా ఫిష్లో పట్టి అది బాగా టేస్టీగా వస్తుంది. ఇప్పుడు మనం బాగా కట్ చేసుకున్నాము, చూసారు కదండి. ఇలాగా కట్ చేసుకోవాలి. ఇలా కట్ చేసేటప్పుడు ఏంటంటే మసాలాల లోపల వెళ్ళి ఫిష్ కూడా ఫ్రై చేసేటప్పుడు చాలా టేస్టీగా ఉంటుంది. ఈరోజు మన రెసిపీకి కావాల్సిన పదార్థాలు ఏంటో చూద్దాం. ముందుగా ఫిష్ని కట్ చేసి పెట్టుకున్నాము. నెక్స్ట్ ఇంగ్రీడియంట్ గ్రీన్ పెప్పర్. ఇక్కడ నేను గ్రీన్ పెప్పర్ తీసుకున్నాను. మీరు నార్మల్ బ్లాక్ పెప్పర్ యూస్ చేయొచ్చు. తర్వాత ఇక్కడ నేను చిల్లీ వాడుతున్నాను. ఇది బర్డ్స్ ఐ చిల్లీ. గ్రీన్ చిల్లీ యూస్ చేయొచ్చు లేకపోతే. ఇది ఒక మంచి ఘాటున్న చిల్లీ అండి. నెక్స్ట్ మనం ఇక్కడ బీట్రూట్, ఒక చిన్న బీట్రూట్ తీసుకున్నాను. నెక్స్ట్ దీనికి తగినంత సాల్ట్, అలాగే ఒక చిన్న ఆనియన్, అల్లం వెల్లుల్లి, అలాగే పసుపు 1/2 టీ స్పూన్, వినిగర్ 2 టేబుల్ స్పూన్, అలాగే ఆయిల్ ఫ్రై చేయడానికి. ఇప్పుడు మనం మసాలా పేస్ట్ తయారు చేసుకోవాలి. దాన్ని ఇప్పుడు ఏంటంటే గ్రీన్ పెప్పర్, అలాగే చిల్లీ, బీట్రూట్, అల్లం వెల్లుల్లి, అలాగే ఉల్లిపాయల్ని బాగా పేస్ట్ చేసుకోవాలి. చేసిన తర్వాత కొంచెం సాల్ట్ అలాగే పసుపు వేసి ఫిష్లో అప్లై చేసుకోవాలి. ఇప్పుడు మనం మసాలా పేస్ట్ తయారు చేద్దాం. ఇప్పుడు మనం మసాలా పేస్ట్ తయారు చేద్దాం. దానికి నేను ఇక్కడ ఒక మిక్సీ జార్ తీసుకున్నాను. ఇప్పుడు మనం కట్ చేసుకున్న బీట్రూట్ యాడ్ చేసుకోవాలి. ఇప్పుడు బీట్రూట్ యాడ్ చేద్దాం. అలాగే ఉల్లిపాయలు కూడా కట్ చేసుకున్నది యాడ్ చేద్దాం. ఇప్పుడు అల్లం వెల్లుల్లి చిన్న కట్ చేసుకొని యాడ్ చేద్దాం. ఇప్పుడు ఉప్పు, అలాగే మిరియాలు, గ్రీన్ చిల్లీ కూడా దీనిలో యాడ్ చేసి దీనిలో పసుపు యాడ్ చేసుకోవాలి. అలాగే వినిగర్ కూడా యాడ్ చేసి దీన్ని బాగా పేస్ట్ లాగా చేసుకోవాలి. ఇప్పుడు మన పేస్ట్ రెడీ అయింది, చూసారు కదండి. ఇప్పుడు ఫిష్లో అప్లై చేసుకోవాలి. ఇప్పుడు మసాలాలన్నీ ఆ కట్స్లో బాగా ఫిల్ చేసుకోవాలి. ఇలా చేస్తే ఫిష్కి చాలా మంచి టేస్ట్ ఉంటుంది. సేమ్ అలాగే మనకి నెక్స్ట్ సైడ్ కూడా అలాగే ఫిల్లింగ్ చేసుకోవాలి. కట్లో అన్నీ బాగా ఫిల్ చేసుకోవాలి. అలాగే లోపల కూడా మంచిగా ఫిల్ చేసుకోవాలి. ఇలా ఫిల్ చేసిన తర్వాత మనం మ్యారినేషన్ చేసిన తర్వాత ఒక 30 మినిట్స్ మనం ఇలా పెట్టిన తర్వాత ఫ్రై చేసుకోవాలి. ఇప్పుడు 30 మినిట్స్ అయిపోయింది. నేను ఒక ఫ్లేమ్ ఆన్ చేసి ఒక గిన్నె పెట్టుకున్నాను. ఇప్పుడు మనం దీనిలోకి ఆయిల్ యాడ్ చేసుకోవాలి. ఇప్పుడు ఆయిల్ యాడ్ చేసి మనం ఏంటంటే ఆయిల్ వేడి అయ్యేదాకా మనం వెయిట్ చేసుకోవాలి. ఇప్పుడు ఆయిల్ హీట్ అయింది. ఇప్పుడు మనం మ్యారినేట్ చేసుకున్న ఫిష్ యాడ్ చేసుకోవాలి.
ఇప్పుడు ఫిష్ యాడ్ చేద్దాం. ఇప్పుడు మనం మ్యారినేట్ చేసుకున్న ఫిష్ యాడ్ చేసి ఒక సైడ్ కుక్ అయిన తర్వాత ఇంకొక సైడ్ మనం తిప్పి కుక్ చేసుకోవాలి. ఇప్పుడు మనం దీనిలోకి కరివేపాకు యాడ్ చేద్దాం. ఇలా కరివేపాకు యాడ్ చేస్తే ఫిష్కి చాలా టేస్టీగా ఉంటుందండి. అలాగే ఈ ఫిష్ ఫ్రై చేసేటప్పుడు దానికి ఒక అరోమా ఉంది కదా, అది బయట వెళ్ళకుండా లాక్ చేస్తుంది. నెక్స్ట్ టైం మీరు కుక్ చేసేటప్పుడు ఇలాగే ఒకసారి ట్రై చేసి చూడండి. చాలా టేస్టీగా, చాలా యమ్మీ ఫిష్ ఫ్రై మీకు ట్రై చేయవచ్చు. ఇప్పుడు ఒక సైడ్ కుక్ అయింది. ఇప్పుడు తిప్పి ఇంకొక సైడ్ మనం కుక్ చేద్దాం. ఇప్పుడు 2 సైడ్ కుక్ అయింది. ఇప్పుడు మనం ఒక ప్లేట్లోకి ట్రాన్స్ఫర్ చేద్దాం. మన బర్డ్స్ ఐ చిల్లీ బీట్రూట్ ఫిష్ ఫ్రై ఇక్కడ రెడీ అయిపోయింది. తప్పకుండా ట్రై చేయండి. మనం ఒకేలాగా ఫ్రై చేయకుండా ఒక డిఫరెంట్ వెరైటీలో ఫ్రై చేసి చూడండి. ఇది ట్రై చేసిన తర్వాత కామెంట్స్ ద్వారా నాకు తెలియచేయండి. అలాగే లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేయండి. మరొక రెసిపీతో మీ ముందున్నాను. జీను.